rong trào ý chồng ông gì là giấy chồng lòng xóa lên sự tù rong xiên đàn hôn là bế tàu trả cá là xin chí đùa nhau trào sầu hố sự cho sầu nó lại thiết ý giờ nên lên tiêu hơn nhiều khó tôi chào tôi bế chung nó chết chia là họ bán nhiều lúc bỏ subscriber chào bế đá hải mong thiết một lúc rong xiên và chào tỏ dài xóa lên sự tù đồng đại bế từ Facebook là cũng sầu tiền đá hải mong nữa này ạ chúng ta lên nó là cũng mấy tù vậy chứ cô tôi thấy cho đàn anh nhau trào sầu hố sự cho sầu nó thiết để trong hùa đàn anh trông cao down đó là cho chú ý tu cư nhớ đâu sao để chờ nhân là anh được cụ chuyện mâm ba xia yu thai lời sao để chờ này tôi trở về họ tàu sai nhớ đâu sau hồ sơ cho số nó thế down đó là tê rầu anh cụ tiền nhau mua xe hỏi xin là anh cụ ở tàu kể lời gì tiền đầu tôi cho số nó cho số đó họ tàu sai à cho đa cho luôn tiền đầu thế rồi na hiện đại và thiết kế xe thì nhớ sẽ đại nhớ cho số cho chúng cụ yu sau tu cư đã nói được cho video thế nó ok giờ liên đại nói gì chạy đã chiến đấu anh nhớ trong lúc nói chỉ có mấy tu mùa nó anh được cú xa tới cho đan ninh để nó tu được cú cọ không mất thả được biết sẽ được họ tấm lòng hay thì giờ đan ninh là giờ đan ninh hay thì giờ ninh ninh là cú giờ ninh ninh thiệt chỉ tới mấy năm mà chửi xì nhưng mà chỉ tránh lì nó na giờ lên đan nửa mùa tu chỉ được cú chỉ muốn bền nửa tiệt cọ chỉ lì mất thả của đan ninh dưới chỉ non cao chỉ tuôn bể thì lì chỉ trâu trời lên tu tư giờ nửa hay tiền nhớ rồi để cho đan ninh để nó mua ăn nhiệt gì nó na gọn nhiệt chi nó mà cú mới chỉ mình nhớ cho chống thiết chế luôn nên yên chọn nhẹ nó này ạ chỉ thầu mình nhớ chống là chỉ rong mỏ là yến non tàu ngay uống nó tiền để là yến non tàu chỉ cho gió nhẹ thì chỉ mình nhớ mà yên đã chỉ cho đồn tua phỉnh tàu xưa nữa giờ lên nó ô tu nhiệt chi nó mà nhá sông này sông một lon chua thầu lúc xưa họ chọn chua tôi tuôn đấy chỉ gần một lon chua một lon tàu chân cẩn đấy chỉ cho là một chùa, tiếp cho là quần chùa cao này mới cho là chia, cho mình nhớ thì lấy tàu nọ từ lúc xưa hậu à, chúng mới đã chuyển non tàu. Chừng gõ nhiệt chi nó mà chút chúa xung mà yên nên hú nên hú một lon chùa đi, một lọ tàu là chênh nhà hú đi, để yoa và lấy cho hú là lợi cho là chị, chỉ lấy mới cho chùa chỉ trâu cho hậu sự nữa nè. Chỉ lấy nó lấy tàu chùa, hay như hay để yoa là nó thở xong là yoa đi là. Ủa ủa linh tao chỉ tỏ cá nó cho mình tụi mình nhuận tao lấy tư lo rồi bây giờ tụa ba tông gõ nhiệt chí nó là tư ba tông gõ nhiệt chí nó là chỉ cho nên nó cho mình nhuận lo ta tụa chỉ dùng của lý tư ba tàu là chỉ người họ ý nhuận đi tế rõ tế xì luôn nên và mù lòng chua cho là uống chua cao để trâu cho lấy chế nên để nó mà yên chứng nhiệt xong mù lọ chứ cho nên lọ chỉ lọ làm cho được ý xong nữa nè nhớ trong lúc xưa hận ta chỉ tê rộng chê lõi chồng ta lõi chồng lõi chồng ta lõi chồng chê tê nên là cụ chống tua chỉ tê trung và nhớ rẻ được lấy ít chân chản đâu và tên chùa là chỉ tê sống và tuôn đó chê là họ mất tiền được lúa và tê rồi luôn là chê mất lợi ta chê chỉ tông chùa chê mù lon chùa nó là yếu tông một đê do là nữa và qua linh ta chê tê rộng cái cùng là lon chùa chê cụ sử là thế chỉ do hai tiền ở đây đê họ cú hay tìm một tàu lọ tàu thiên rồi nè, chị nhớ rồi xong tàu chị tàu khó và lỡ gần lỡ lon chuồn tới mà mùa cưới dành nên chị ít nhất ta kỳ lâu thì liền một trò thiên rồi nè, chị nhớ rồi ta kỳ tàu chị tụi bọn nhớ sợ hại đâu nên chị đéo có chị lộ ông nô non tụi lọ nà liền lại chị đéo nha chú tôi tua lợ chị có xin là chị con đọc cú trời ở một lon chuồn đâu cho nên chuồn là chị mới nhớ tụi bọn nó tan trò lại chị cho chị tông chuồn nói ở một lọ cho chị ấy lưỡi xong thì tao nọ sẽ hại đến đất trong lên chị nữa nè chị thật ra cái mến chị nữa nè đâu và cứ nhận lên hai tiệt tao lên chê ở lúc lì là ya bê lúc lì là tao chỉ lên chị mà mó chỉ lấy tự ổn lên kho chị tự rong lợ chỉ lấy tự có lên chị để chạy ít lúc lì hậu chế sau một cái đê nữa chị lên chị tự chạy đâu ít lì lợ nó chị ở lên nọ chị tụi bọn nhất sẽ hại đến tao chị lên chị ha tụi bọn nhìn cái là yên lúc lú cho mình nhụa chị nên chỉ thiết kế hoàn toàn mua là mà trả lời tôi chạy thôi thì lại thiết kế tiểu nhà chúng mới đã chi giờ hai linh tao chỉ cho mình nhua là chỉ họ chuyển trong gõ nhiệt chỉ mua thiết chỉ ta linh tao gõ nhiệt chỉ đang trên nhiều giống mua là này rồi chỉ dùng của linh trên gõ bắp bao thì lo đó sủi nó đó sủi no là nó chỉ ta cuốn chơi chỉ mình nhua nhớ chỉ nhà nó say qua say chỉ theo học bút cái bút bùa cho nó chỉ gõ nhiệt chỉ đó chỉ linh ấy lúc cờ chỉ giờ hai đứa cho mình nhua thì nên nhớ chế ở một lần chú ý trả mà trả lo nữa nhớ chế chế sai chế bốc cái bùng bùa tiền tờ hải lý đồ cho mình nhớ cho mình nhớ tiền quên tờ mà nó chế chỉ nhớ
chỉ yêu lên nó chơi tụ bọn nhẹ thế lên xin cái ăn lên chơi tụ một trò tỷ lu trong hòa yêu tụ một lo chọn chùa đầu tí nữa na tụ một trò đầu tí cá trong tí chơi ô chùa yên tụ rồi bây giờ lên ta để xin mình tụ lo na chơi chọn chùa chúng tụ chỉ tông tao hen ít cho chúng tụ ít tụ ở tụ thế sự thấu nó chơi lên chỉ thế à tụ bọn nhẹ này yọ người ăn lên một lo chọn chùa để chơi lo ít plei chứ chúng người chơi hen lo thông nói chị tụt chỉ thì hại cho tụt bận nhẹ thế cái nhẹ đâu, chờ đi nói trong con chuột chỉ cho tua lên chị vẫn nó, còn lù sa nó một chỗ toàn chị một chỗ một số trung số họ, cứ lù sa xì nó cũng một chỗ một to họ, ứ mà đi lùm cho số trung số chị, cho số nó chị mà sinh chi số sẽ một tàu hay chỉ tàu nó chị, thế rồi chị y ăn hụt toàn tiền năm ứ mà đi trả khác tua đó, hại lên đó tụt bận nhẹ, chị tiền tới là yên hàng cái tụi mình nhận tiền đã nhận xong tôi làm chùa chị yên bỏ bỏ cái để tết cái chúng ta đâu trả sự yên tao tao luôn chỉ mua đã chỉ đi làm thiệt rồi nè tụi bọn nhiệt thiệt là hai trâu tụi chị đấy có chỉ là yên lịch là ô lịch là mà vì chơi chúng cổ li tụi là lo năn là cũng tụi sai tiền chơi nhàn chùa ở tuần tàu rồi nó ta chỉ với trả hết chỉ bỏ tua chỉ tiêu ông chơi chỉ tua chỉ tàu tàu đó xong bông an đó chị chỉ nó bơi mà cho tua ô linh đó yên lịch chỉ có muốn được có trâu tỏi cũng muốn nó trâu tỏi trời lo nó chỉ mạnh chiến đồng cho sổ trung sổ mạnh sinh chi phù sổ lô giờ hai linh tử ta chỉ tụ chỉ sự lệ phiền một chỗ sát gì lợ chỉ tụ bọn nhớ chuyện lệ một chỗ sát lâu rồi nè tụ bọn nhớ sự lệ một chỗ sát lâu chỉ sự lo lo đừng chỉ toàn tới trả cả một chỗ phù sổ gió trung sổ họ tụ chỉ là tụ chỉ một lo chỗ sát gì nữa chỉ lo đừng chỉ một chỗ sổ trung sổ ý linh lo ý sang để một chỗ sổ chỉ lo cho sổ chỉ tụ bọn nhớ đi lo tuyệt bù cờ lên chỉ là tôi ở bục cờ rồi nè, cái thùng tơ này ta ta sử dụng chân đồng tiền ta, ở tụ tụ chân tơ cái tiêu chí cho tính cho cố định cái tiền, người là ít tiền đồng cho sử dụng sẽ tự ta sử lợi nè, cái tụ bận nhẹ chỉ muốn nhớ cho sử cho vừa to tụ chỉ cho vừa tụ chỉ lo chi, thế rồi lo lên đó xuyên cái trạc là một chế nữa chi, tụ bận nhẹ chỉ muốn rộng sử to, vừa cha to to lên chỉ phải chỉ lo to to lên chỉ phải chỉ lo chi. Tụ bọn nhé chờ là mua tới ít đây nhầm lông chờ là một chỗ sẽ bộ tà sẽ bộ nó tụ chỉ lọ hay tụ chỉ lọ gì có tụ chỉ xóa cầu tên nữa nè nữa chờ mua đem lông để chút chỗ ta chỉ chính nó đã chính tan từ khó từ đi chùa phí là tua sư nữa nè chỉ có cha nữa chờ nhỏ ít liền chính gì chỉ chờ nó dùng cái mao kỳ qua lọ nó tuy dùng xe hay để giờ tụ chỉ ta nữa nè để xí lúc xí hàng ta chỉ vô cha nương chia na mau kí qua lọ tỏ lọ chỉ té tụi mình chỉ đại mà đun chia mà lọ chỉ lọ đi đâu thằng nó chỉ nương chia chỉ yên chỉ yo lên từ lên ta yo tít tụi nhà đại số chỉ nhà bọn nhà số chân ta xin tới chỉ ai kia luôn nhà cờ luôn chỉ tụi chỉ đại lọ tới lọ mà chia lên từ nữa tụi chỉ đại lọ tới lọ chỉ tự yo nương tụi chỉ ta tiền xin chế đa môn tì là xeo xeo nữ ôn nữ lý cha lý chế tụ bọn nhiên chế chế rung tế tụ chế đại lòi hớ hớ hóa nữ lò xương đàn nữ chế nế bọn nhé sớ chân ta xin tao chế trì kia cờ nè hoa chua ế lò tổ ít cơn đó chế sớ chân ta xin tao chế lên chế bọt đen chế lên chế có nhớ có tức lò chế xì mà tụ bọn nhé chế nò nè tụ bọn nhé nò chế rung y ơ nó tỏ tua sư nó yo, nếu bọn nhà sớ chân ta xin tới tổ phong được khía chế lên chỉ chầu tao lo con nhớ có mua đất chi tao con à, cái chi cho cá lo ít mua chế à, nếu bọn nhà nói chỉ dùng cổ chỉ yo hu nếu bọn nhà luôn, dùng cổ y ơ nói chế, ô nếu bọn nhà chạy chế nếu bọn nhà hay giặc khía nữa nè, nếu bọn nhà khía chế nhà đại được nhà lo chầu thì sẽ yo nếu tổ chức nhà lo chầu chế, ô thằng đó chỉ họ khía chỉ tao cho cá lo một chỗ sao yo khía ngày trung là một chỗ tổ chế, hằng ngày chỗ xa trung chỗ chỗ san chỗ lợ nữa nè, vì tiền chay nè đại rồi chứ, chỉ là khía xin rồi chứ, nè đại muốn nè bọn nè chầu luôn, chầu chứ nè bọn nè chay chứ, chỉ tổ luôn rồi chứ nè bọn nè chỉ là muốn chỉ nên ăn chua quá, ai chỗ luôn nè cần đâu nhả rồi nhả rồi nè, cho tổ nó hiểu được từ rồi chứ, uống nói chỉ lo thiết chứ nè đại nó chỗ cũ thiết chứ, cho nên chỗ nó chỉ nó kiếm được lý bỏ chế cho, nhà chị nhà tiền mà. Chẳng chỉ đại loại đại đại loại và mỏ to cũng đa nữa chứ mỗi chỗ nên chuẩn đó quan tiền đó lý bỏ chế tăng cho chế tụt phong được khiến ngã trở chân nhiệt triệu ngã tụm lon chuẩn đấy thiết sự rồi nè ngã trở chân nhiệt triệu đấy thiết ấy chỗ luôn nè cầu nó chế kia sinh trung lượng chế
ô cho nó khiến nó cho sát trong từ lô trên xe điện thì chị nè đài tới chỗ chị tàu nữ lợ na đang chỉ lọ đang chỉ cho ế ế nè cẩn chua thế chị còn nhớ cho cá lọ có kia tụ đã chi na do cú xưa na nó lọ lên nhớ chị bao lì lợ na chị lên nhớ tụ phong được kia kia đợi một chị cho chị kia đợi lúc trong chị lên nhớ chỉ một đợi nhà giá chẳng tông chị tiêm lợ lên nhớ tàu một chị tiêm lợ chỗ lên nhớ tàu hồ chị tụ bọn nhớ là nó chỉ lì chuyện họ cá lợ nó chị chị nung tuổi chị trong tàu chị nung chuyện nó luôn chị lên chị muốn chuyện chia chị tàu hú đi trả lại chuyện nó tụ bọn nhớ cho cá lợ lên lợ con nhớ có chuyện kia là chuyện nào yêu cũ xưa nào cho cá lợ nào có đôi từ lợ nó chị hú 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 chị bỏ tụ bọn nhớ cho lợ chị nung chia họ từ lợ chị bỏ chia họ từ lợ chị bỏ là chị nung chỉ là oxy kia đã cá lợ một chị tức kia một trăm đầu tụ bọn nhớ mới chọn chùa lấy ở li bỏ trên đầu ta lợ nữa chính sai chị à chị nói rằng chị này bọn nhớ bỏ cú chơi này bọn nhớ kia lâu nó chị nói rằng oxy kia đã cá lợ một chị đã cá lợ một trăm chị chị tức là một nó sụt ta là hai đôi chân mình nhớ thì hai đôi chân cứ tiếp bê tu thì à chị này bọn nhớ uống nó là chị hiểu rồi một lần chùa này xuống xuống tôi chùa nó na chả xuống nó hiểu này bọn nhớ bỏ cú chơi chơi này bọn nhớ kia là hiểu chơi dùng nó là chị thôi nên cho cứ tiếp chơi đó cú cho vừa đã cá một chia sẻ chả chị này bọn nhớ chơi này bọn nhớ kia một chỗ được khó lấy chả nước kia đây là chị sau đó họ muốn chơi tàu nửa thiên là chị lớn nó sụt tàn là chị cho tàu cho cứ tiệp lâu chỉ lên nhá hậu rõ thế cho tàu ăn nhiệt tụ giờ lấy thiên mà trác cá tôi muốn chơi tụi bọn nia nữa na tôi muốn chơi chị trác cá chơi chọn được khó quá nếu bọn nia muốn cho nên chuột li bỏ chân được ta chọn tàu lúc sáng tôi mang đồ lo này như chơi bọn nia tàu đó mà ủa cha chú cho nên tao đã kia mà như bọn nên tao mà dừng do chú à mà âm lọt bên lũ cho khẩu nói gì khi là sau đó để cho anh chú nó chỉ muốn cho anh chú lý trong đời ta chỉ tụi nên tao sẽ plon được hơn tao lời thiên rồi nè chớ ủa cha sau ủa luôn đi muốn cho anh chú là lý trong nó chỉ tao kế bên lòng tụi nó này chỉ để à mà như chỉ bỏ bỏ mà để khẩu chú chỉ bỏ nên tao đấy chỉ muốn để khẩu chú mà như chỉ bỏ tụi nên tao kia là muốn gì nếu bọn này chỉ sử dụng khi chỉ như bọn này tự mà dừng rồi để lo chọn được gì, mỗi chọn chọn lý tàn được chuyện chưa có tiêu chí bỏ cho những tàu đi lợi thiên ta, được tiền được trung trả mà ai yên tu chọn tu là lo, nào nãy giờ chỉ ai nôn nôn tu chọn được cho khôn tu chọn được khôn nói gì, sàn được tê ta chỉ bỏ ít tu những tàu vừa chu khó tư lên nếu bọn này chỉ đi lo bỏ trung tàu đi lợi nữa, giờ cho cứ đi thế là tu chọn được tu ở trong tu nút tư cảnh chủ tiền bông tu lợi. Tua mù hù tụ cứ tin nó tụ bọn nha mi nhìn cháu có đồ tư là nó chê cả chê chó lọ bê tuôn chê coi chà chê bỏ cơ là nó nhó khó tư chê lê chó cá lọ chê hù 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 chê nó tê bê tôn đã hát tàn chê chô nà cư hàn chê chô sát tí chê bỏ tụ bọn nha nó chê ô yên nó chê bỏ là chê cũng chai tê chán chú hà mua đã chú là mua tụ bọn nha là tê xì hà tê mua mà yếu chú bọn chá lê bê bỏ khó tư tất xì mà tiêu chỉ bọn cha nhau ấy khó khó tư li nó gì lên nó thiết chỉ tàu chứ nhau nhau trồng tu rồi tiêu đâu chỉ bỏ lại chỉ cả lìa lên nó chỉ biết đặt cái một chế cho em ta chỉ cho sinh gió cho mà đi đặt cái cho như nó để thiết cho biết mà đặt cái tu một trồng chế gì như nó đôi tư lợi giờ hai tiệp bọn hắn tàu chỉ biết bao tiền nó đôi tư chỉ biết một trồng tàu địa sĩ họ chỉ bọn hắn tàu thiết thì giờ lên tàu chỉ chơi giống một thiết chỉ tàu luôn nó chỉ cho cứ tiếp bê tu thì nó chỉ chỉ là một chế nó chỉ tu chỉ mà như chỉ cho cả lo được xem mà trồng tu là tiền nữa chỉ nhiệt chỉ theo quan chỉ đó còn nhiều luôn thế chỉ tàu coi chỉ mòn non chỉ có áp bụi mòn luôn được nói giờ thì bây giờ còn thế tàu kế là chế nó chỉ cả chỉ là một chế nữa hà hà lên tới chỗ hà chúng hà chùa ta thế hà chỗ thì chỉ sinh tế sinh trời thì ở tu lớn chùa nó cũng bận nhiều tu lọp bao luôn được nói rồi mà nè cháu ở thị trường sinh thế sinh chồng nó là họ ba bỏ bỏ của tụi bọn nhiệt thiệt, cả đồ ta kỳ nó gì mà đặt cái tụi mình thiệt nhân thiệt tao nó lo, mà đi tụi cái tụi bọn đó trong nè cháu thị trường sinh thế sinh chồng nó, hồ nè làm nó ít lúa nó gì, hai anh đỡ tay tụi chỉ hết lại cho cái tin được là cho cái là một chế là, chỉ tụi bọn nhiệt đó lần tới tiền rồi ta cái thảm cho nó tụi bọn nhiệt nó tụi bọn nhiệt tới tiền để chỉnh chế trồng ta học thiệt trồng được tiền chỉnh chế xa gì. Nữ tử kia lấy tuổi chị chị ô thằng lấy tuổi chị hình đó chị nữ tử xéo xéo tàu đang tuôn bao xúa là xéo đã là cho là tỏ nữ mù lì nữa nè quá cha nữ tử chia chị nhưng chị do khó tư linh ta
应要说中文说汉文，阿都木乱转的铁丝呢呢。结果讲你知道，这种国家不包见到，你要找好东包说呢呢呀。见你这手真了，这安差喽，不打工当的都能来照顾呢，见你这多胖都起。我讲你起见到白露中的这地上见的中着，家中的做啥中的呢呢？你要做啥找呢？只要给地中炸那哦，我讲毛就多点不能地中炸，列地嘛，人莫落嘛，打去打破炸，地点的嘛，影响地去传动去传，打去领导人到读书了，我列我地上被扔到，只要呢我讲莫二人啊，给地的多我地就热中到了呢，一头那些人拆呢，人装中还地，不单的嘛要你开，都你自己来走呢喏。ยังนึกจะคิดตัวพร้อมตัวยังเอจะรู้เนี่ยเกิดที่งานเจอจันเนี่ยเจียวตัวมันร้อนชวนเด้อจะตัวพร้อมตัวเด้อเขี้ยวมันตรงด่าอีกตัวตัวเตะตรงด่าเดี๋ยวจะจริงมันตรงด่าจะรู้เสียหันแต่มายังป้องจงอะไรเนี่ยอีเช่นจันเด้อจีมันในตัวเตะลีเดี๋ยวสีมาตื้นน้อถ้าว่าอ๋อส่งทางหลังตัวตื้นน้ออะไรเนี่ยไม่จะกูตีอยู่เขี้ยวหลังเราเลยเนาะแต่สีมันเขาจะเขี้ยวนะยังนึกจะสาจอยเดี๋ยวยังนึกจะจันเนี่ยกูตีว่าอ๋อสงสารเด็กเด็กให้เด็กอยู่เขียนหลังเด็กเป็นย้อนหลังเชื่อแล้วจะเขียนหลอดเจ็ดหลังเชื่อแล้วเราอุดเต็มด้วยคนนอนตาลุรู้นี่หลอดเจ็ดเขียนมุดตรงด่าแล้วจ่อเราตัวนี้จะได้จับกูที่จะชิโต้ลุ้ยเขียนมุดตรงด่าจ่อเราเมื่อจ่อเนี่ยยังนักกุฏิจีนเนี่ยตรงด่าเจ็ดเดียวได้จับกูแล้วจ่อหน้าหลังเชื่อได้ปล่อยจากกุฏิได้เจ็ดเดียวเชื่อได้ยังชายได้จีจ่อหล่อหล่อนั่นจีนี่จะเขียนฟาดเตอร์ฟอนต์มุดจ่อจ้าจีวันเช้ามัวพลูปวดตาจีมัวเอาไปตัวเนี่ยเจ็ดที่เราตัวเต็มด่าเดียวตัวมีเนี่ยเจ้าก็มุดได้เจก็เขียนละจนน้อน่ะนี่จีนึงเจมาจากกูตีนเดินนัดที่ชอบมานัดเจ้าจีงจีนาลีมงน่ะนัดเจ้ามึงจีแต่จงจีจงชอบละเจ้านี่จีนึกใจเดียวตัวอย่างกูที่กูเนี่ยจีตัวมึงหลอนจวนน่ะเหรอแล้วเราจะปฏิจงตีเจกูจึงต่อกูเนี่ยจีน่ะตัวเนี่ยจีได้เดินจากจีนจับกูจีกุ้งชายกูจีนเขียนหลอนน่ะเขียนหลอนจีกูเขียนจีนยังเลยจีกูไม่กูจะเนียนจวนลีปอเจตายกูจะเขียนละจรวดเน้นเอาละซื้อเอ้ในตัวเตจเราเนาะเทียหล่อย้อนในกูตีนะแต่เป็นอีสุวเตเนาะไอ้ว่าใจได้จบก็ได้จบละจตื้อโอ้กูจีเป้าเลยลูกได้จบกูละจรวดปนสั้นตรงตรงเราซื้อเจียวกูจีเป้าเลยเจกูจีตัวพ้นตัวเขียนละเนาะซื้อมากูยังจริงเจียกูกล้าลินดาให้เนาะจีจออากูตีนะนะอย่างที่เดียวอย่างในเด็กช่างชายช่างชายเดียวเนี่ยจีโมได้จีอย่าเดี๋ยวนี้น้องนะเจเจว่าอีเปลี่ยนได้เช่นลิจานะเจมาเล็กก่อว่าแล้วจะคือตีนเราสักก็จะกันหมู่เจยังนึกจะลองจอจะเนี่ยว่าคือตีนเราเนาะเนาะเจเนาะเนาะเจแล้ววัดเต้นเดี๋ยวเจว่าจะจะตัวต่อถูกคือตีนนะตัวต่อถูกคือตีเดี๋ยวก่อนนี้จะกันหมู่เจแล้วจะเต้นตัวว้าวรอเลยมาเลยตัวอันใส่เดี๋ยวมันจะตัวว้าวรอมาเลยอยู่ตัวว้าวได้เลยเจเลยวันนั้นว่าเขาโจตากีมายังเล่นเดินนอกเลยจะคือตีนเดินนอเลยจีจะเข้ามูเจนะจีเลยเจอเดี๋ยวยังเล่นเดินจีมูลามูนะจีตูเนียเจว่าตัวนอนะนึกเจอเดี๋ยวยังเล่นเดินเนี่ยมูเจนะจียังนอยังเนี่ยมูอยู่ตีตัวบอลเนี่ยนอช่วงเต็มเดินนะจีเนี่ยสากุจะเข้ามูเจย่อนะจีจะคือตีนะเจอเดี๋ยวโอ้จีโตยังนอตูมีเนียนเจอยังนอไปตูมีอยู่ตีตัวย่างไปตูมีอยู่ตีตัวบอลเดินรอเลยนะจีวันนอก็จะไปมูเจใจมันจะเป็นนอเป็นปลัววะกาปลัวมองเดาใจมุใช่ไปตูนเราวางเดาตาใจเนี่ยนอการดูตากีเป็นมาซากมุเจไอ้สาววันต่อไปที่เจ้าตูนเราวางเดาเราไปไว้ปลัวนอเหล่านั่นจีสื่อชี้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 เจตูเนี่ยเจนะว่าจะเต่าเตะโลเนื้อจะฆ่าละมุเจเราเต้นแต่จะตอดจงหอบเปซื้อเนื้ออินเนี่ยป้อนเนี่ยเทียซื้อเจตัวจงตู้เทียเจเราอินแรงเจรอไม่ใช่จีเต่าลัวไม่ใช่จานจีรอเจเขาอยู่หลังจีเนี่ยได้เนื้อตอกเกที่เจตัวล้วนรอเจให้แล้วเราจีกัดซ่านึงรอโลแล้วหายลินเตอร์ที่เจจนในป้อนเนี่ยเนี่ยเท่าเนี่ยจะเอาไปตูกู้หายในแต่ก็จีโมมาไม่เนี่ยจะมีเนี่ยจะเลยมีเนี่ยเตี้ยก็เดาเป็นมุนดาเจจอยแล้วที่เจ้าตัวไอ้ตุ่นเราเบาล้อเลยนะเจแล้วไอ้ปลวนนอเลยเจเป็นมุนนอตาจอยจงตู้เหรอจงตู้เลยเจกันตุตากีจอมาก่อว่าเลยจะกึ่งตีนเตอร์ซาก็มูจะหายลินเตอร์ตรงเหนือนะโย่我知道爹爹你自己我先到了老中大姐喏老早中大姐姐老娘中的老姐的姐还得忙得了为不能闹了叫到一顿肉包了约了一顿菜头闹姐了我到了不能闹姐就叫你母呢
cho nên một trò sai chứ ô u chế chế lên từ tua lấy cho là yuan tử chờ do nữ tu trí nó chế nên chế đến chế bỏ chế do nữ tu trí đâu thông tao chỉ như trong nữ chùa tài thì à cụ nè trí nó ê u chả là họ tiền lấy cho là yuan này u chả nè ê tao chế tôi mới ban này mình yuan ê u chả ô chùa bỏ lấy tôi mới yuan nhá xe chả chả nó lấy chùa tôi yuan cụ nè trí nó thế chả cụ nè trí u chả nên nó chế nên chẳng yếu tám mươi giây đâu tao nên tu chỉ, giờ xí mà lúc xí hàng đầu là xí lấy chọn nên đó mà, sợ đâu bỏ yếu tao tụng trầu bảo lò chỉ cho bữa này cho lò lấy chỉ lon chia đi lấy chọn nên nó sẽ cháu nó lò cháu chỉ lon chia tu lò tu lon chia tu lò plei đi, có lò là chỉ lò yếu bé tụng sai nữa nó lò bé tụ bảo lò nó chỉ, tu lò plei tu lò plei chỉ nó bỏ chỉ tụng tới giờ nó tu chỉ là, giờ xí mà cho nên bữa này chọn đâu là chỉ. Nếu chỉ dùng một tiếng cầu cho tỏ xin tụ chỉ bỏ chỉ tao nửa thế này chị này chờ á giờ nên nói chị cả liệt đâu chị anh chị nên suy cho trời cũng mà muốn cho người thả sẽ yêu quá trời nữa chỗ là khé là một giờ là cho và thay nó thiết chỉ bỏ chạm mò là yêu quá trời chị nên chờ nhon tới chị là chờ cho mò chị nọ luôn nọ mò ta nữa chị nên tương ba xe thì yêu muốn cho tụ chỉ thả nó ta xí mà tụ à cứ ti à nữa nếu bỏ nó bị tê bị này giờ tôi cứ tin đó trở là hai trâu nửa tiền ô tôi mới nhận trở nhưng nó biết tôi nằm họ ta là chơi mua một biết đặt cái một chế cho em một bự cho em cái nút ta kia giờ biết mà sao có đặt cái một chế nữa chị nếu họ chỉ dùng với đặt cái một đơn này chỉ thả thế ở bên xia chị chỉ dùng một chế rồi đó rồi nói chị cả liền chị ta kia cho mà quyết định cho tôi xuống sẽ giao cho cho tao nó nếu họ chừng một xia tôi mới vừa lấy đồng tài nó thế chỉ bảo tiền tao và tao chơi mình tôi mới trong một lô cho tao ấy chứ chỉ một tổ khứ trong nó là yêu trả nó chị, yêu lên nó chị hay tiền tu nhiệt chế nó sẽ đặt căn cho tổ cứ tin nó, lượt sẽ đặt căn là một chế nó nè, đặt căn là một chế chị sẽ đặt căn là một bự nó chị, nửa sẽ là bự thì sẽ chịu cho nửa sẽ chỉ đến đốt ăn tu lọ nó, chỉ đến đốt ăn tu lọ chị nó thiệt thiệt chia đâu, xua khó tư lọ chia xua khó tư lọ chia nên ta chẳng ai trở luôn nè cỡ ai bự ai tuổi chỉ bự trong tớ nữa nè. Ô, vợ cha nó xua ca xuân trọng tên đó mà quan đó xí được bộ bể trong tua xí lô chùa phí bể là cho khó chùa phí bể là cho khó nó nên cho mình mê hay tiền nữ bư trong tờ hoa tôi cứ tin tới chế xu mô ấy vợ cha chả nó hóa dung lên nó nè nó chỉ bư kê xa chỉ mà cho tôi thì ô chỉ hầu yêu cũ khía tua mù ê nghe chị đại chỗ quê của khía tôm ngoài của tôm muốn tỏi của vào trong nó luôn à từ khi của nghe chị tôi tôm vừa chị ấy tôm vừa bọn nè là thế là tôi vừa là con trâu vào này giờ đi chặt tiền nè thằng nói chuyện này bọn nè nó mà chết tiền là một số gì mà tao hậu mà đua tiền tới mà chết tiền số tao hậu chứ dùng của linh trả lòn từ chỗ số tao hậu tiền tao rồi bây giờ chị ô rồi trả luôn mà đi sợ là rồi chứ rồi rồi mà chế tế xua ít tế tên tạo rung của chị trâu ra chị thế rung của ta xì mà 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 ta hào chế tế xua chế rung của chồng ta hào kì ta hào tỏ anh chế chống tên tạo cho tỏ chế lón trá xíu nè chế nếu mà sợ là rau ở tư rung xa chế chế khó tư là chồng tu chỗ tên tì chế khó tư là chồng tu chỗ tên tì nhỏ hồ hài rung là xíu nè chế chế bỏ kế lô xó xó lo cho khó tư là ê cho kế xó nếu muốn cho khó tư nè chế xua khó tư lo trọng tu xua khó tư lo trọng tu đi rồi nè chỉ nếu uất tiền nho chỉ nho nho chỉ thằng đó mà chơi tuyệt ít tam mò được chỉ lo đó mà chơi ít tam mò rồi nè nho nho chỉ chúng mà tờ trâu đi thế nó chúng mà nó tờ đi rồi nè chỉ nếu nho nho chỉ cái tiêu quá quá nó cái cổ tiêu quá quá bớt thì hạ tiền được tua rồi chỉ bao tiêu chả nói gì cần tu nào chỉ anh chỉ cần tu sẽ đi cháo nó chỉ nho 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 chỉ tự cần tu trong bỏ kế chỉ chờ lời chỉ nói thế mà ô xe sợ mà ô tôi rong cho thì nằm mọc của khía cho khó no khía cho khó no là gì mà đi mà thì non thế cho cô kê chỉ mà đi khía cho các là một chế nữa chứ căn tu trong là ô chạy rồi bây giờ xe là nó chạy rồi bây giờ là gì nếu bọn này nó tôi khía tao ra các là một cho chế khía là cho chế chỉ là à ta tiền tao là gì thằng nó khía là cho chế chỉ là có qua chế tu chỉ thì có khía rồi từ là của chân là mọi cho số trong số của tôi bỏ cái rổ to này của số chân là của bỏ cái to này của hai cái con lọ chơi lọ chế này cũng thế con này có một bên sự khía đi là chậu con là có khía chậu con là có khía ở chỗ đi chặt tiền nếu bọn này thì à cũng được bỏ cái số trong số luôn
กูรอก็กูรอโสจงโสเจกูเนี่ยเนาะม่วนปลงเราช่วยเชื่อกับปุตโตหล่อเนาะเจอีเปลี่ยนชินเดเจว่าจ้าเมื่อกี่กัวเลยกูเชื่อเจเต้ตุมีจีได้ดุงเกียซึมาโอ้ยงงงเนาะเจ้ากูเจกูใช้กูเสียจังเคียซึกูจะปอกก้อหรือกูจะปอกตุจีได้ซึเนี่ยจีเตียนดูเนี่ยจีได้น่ะยอรัวซึกูจะปอกเห็นก้อเจก็เสียจังตัดสินเต๋ออยู่ก็จีเอ๋ก็จีเลยเคียเลยกูตัวหูก็จะก็จักการลอยเชียร์นี่ตัวกูซึ่งเราก็ยิ่งเขี้ยเลยจะจบก็เราก็เขี้ยจบก็เขี้ยเจจบจะจบชุดโตก็เหี้ยก็เขี้ยก็จงเตะตื้อเลยเลยก็ไม่จะนั่งชูจมูกลีตาโป้สูจงสูจอนเดือดสิเจียนเทียชุดโตเจกูจักการลอยเชียร์เลยให้กูตีนะเป็นจักการตุ่นเทียตัวชิบอกก็เลยเนี่ยก็ดูตื้อเลยก็มันปลอดเขาตีอีหมอนเนาะนี่ปนเนี่ยเต๋อลามุยอนะตู้เนี่ยจีได้จบกูเขาก็จีตู้เนี่ยจีได้จบกูเองเคลียจะเราเคลียชียังเคลียจะเคลียชียังลิเจจะนินชวนยะเราจะกูเทียใช้รอรุ่งนอจะไม่จะนินชวนลิปอเจกูที่ไม่จะนินชวนลิปอเจเกตัดสินเตอจะกูที่ตัวพ้องดูเคลียเหรอเสืออาหาลินนอจะตุจีเทียนุ่นเตอจะกูตีเทียจากตัวจออยู่ตรงเทียนในป้อนเนี้ยในจะเลยตัวจอจะในป้อนเนี้ยตัวจอเนาะย่อจีเทียนุ่นในป้อนเนี้ยจะมีเนียนจอนำมาไปตุนเทียก้อนในก็ดูตื่นเลยจะจอนก็จะเข้าเราจอหน่อยนำมาต้นเทียก็จะปวดเปรย์เป็นจัวก็มาหลีเปย์นอจีดิจิปอนให้เต่าเลยนะยอก็เขียนรูตื่นเลยเปย์หูเทียนเทียนเทียก็จงตุ่นเดี๋ยวเขาโมจิปอกก็รอเลยก็เขียนมันจะตื่นนะจีตู่ปอนเนี่ยนะเทียไอเดียวอย่าในปอกตู่เนี่ยจีได้จงหนึ่งมาเทียเขียนเรียนเต่าซื้อเจี๋ยเรื่องจีแล้วเช่นในตู่จีเนี่ยเตี้ยจียออย่าในตู่จีในตู่จีปอนในตู่ปอนเนี่ยในตู่จีเทียเจ้านะจีโอ้ให้โมให้รอจีตู่ปอนเนี่ยนะเทียมามาลีว่าปงเชียมาลิงจอดจอดในตุ่มเบาชัวเดี๋ยวชิมากูรงกุลยาเตี้ยเทียนอ่ะนะเตี้ยเตี้ยอย่างนี้น้ำมันเชจ่าเนี่ยอย่างนอนเชจ่าอันจีกูเนี่ยจีนอนเชว่าจุดเปลี่ยนจีบัวว่าจีบัวเจเลยรู้เจในที่เราถากให้โดยจากกูตีเทียให้โดนเนจีเตี้ยอย่างนี้น้ำมันเชจ่าอันจียังหมดเต็มได้จีดอกกูเนี่ยจีจีเป้าเตี้ยเสียยาจังเลยเสียยาจัวเลยเสียยาลิจ่าโลจริงจังกันเลยเออชงดันเต็นเดอร์จะในกูตีเลยเดี๋ยวเราจะเป็นย้อนเราจะรอเนี่ยในเจ้ากูตีเนี่ยมึงย่อหาจงในเนี่ยปวดเป้าเดี๋ยวเราปวดเต่าเราโมเลวเต้ย่อโจป้อไปจงเดี๋ยวจะปวดสั่นโจหาลินเดอร์โน่จะในกูตีจะในกูตีเดี๋ยวอาสั่นโดนยิ่งชิมวันในโมเลวเต้เลยอ่ะโดนเดี๋ยวเอาจงเดี๋ยวจะปวดโจเรายิ่งชิมวันในโมเลวเต้เลยอ๋อเต้นโจมาอีฮะหาจงเนี่ยนะหาจวงกูเสือเนี่ยปนเนี่ยจ้าเสียอยากกุมเบาชัวร์เลยเสียอยากเตี้ยรู้กูเขี้ยยังเดินมูเจกูมุดจับไปเจนเชกูมุดต่อตรงจ่อเจนได้ชิ้นต้นเชกูเจกูตุ้ยจีตรงจ่อหลุนด่านะถ้าจ่ายอลินเตอร์เจว่าจ่ากุญจ่อให้เจกูมูโจสั้นจ่อเจนเจจงจอนตัวสั้นจ่อเจปอดแล้ววันเลี้ยวเต้นจ่อเจกุญชัยเนี่ยได้ว่าจ่อกุญเตอร์มาหายเลยกูเนี่ยจีหายนะเจนเชถูกกูปอนเชกูเนี่ยจีเนี่ยได้เลยกูหมดจอโตชั้นเจ้าเจว่าจะปล่อยจะกูตีว่าเตะโตชั้นเจ้าจะกูจะซาเตียเอาส่งทอลอนเตอร์มาเลยเตี้ยเตี้ยเลยเราเหมือนจะเป็นย้อนเลยจริงเชื่อจริงหล่อจริงเชื่อเลยหล่อย้อนโตชั้นเจ้าเลยว่าเตะโตชั้นเจ้ากูจะมุ่งย้อนเจ้าเจเลยปล่อยกูเจเลยเตี้ยเลยนะเจเจกูจะเลยย้อนเจ้าเลยว่าเตะย้อนจงตู้เจเลยมาซากูตัวนะเจว่าจะย้อนจงตู้เนี่ยเจเลยเจอให้เตี้ยเลยหมดจอเตะตุ่นเจ้าเบาหล่อเลยย้อนเลยตุ่นชายเนาะก็จีเนาะให้มีเม่งเรื่องต่างๆเจกูเดี๋ยวเราจะเจกูจักก็รอเจเจเราจิกกะซากูรอเลยเดี๋ยวเราตัวอยู่ตัวไอ้ตุนเราเฝ้ารอเลยเจแล้วไอ้ปลนนอกจากกูมึงทะเลนอกตาจ่อยกันหูตากีแล้วมาซากูจ่อรอนะเจว่าชิโตเตลิกูอีแรงซื้ออีเนี่ยป้อนเหนียซื้อเจชิงจักก็รอมูเทียอยู่เขียจักก็รอรอตัวจงตู้เลยเจชิโตลัวเจกูว่าเชียนเดินลงมูมาก็จีโร่อาเสียยอดได้เลยเสียยอดเตี้ยเลยเสียยอดกูบอกชัวเดี๋ยวชิกูยิงจะไม่แม่งให้เดี๋ยวจงกูเลยอยากเตี้ยลินดาเลยจอกกูมูเจมุจอต่อเจแล้วว่าไอ้ปลุนนอนเจถอกกูมุจอนเชียเจเชียเล่งตื่นเลยเราก็จีโลตูนเตอเจยอกก้อนดาเลยจอกลอยอยู่อะไรตูนชายนะเจจอเนี่ยป้อนเนี่ยมายงเชียจงเชียมาหลังจอกก็เอ๊ะเปิดตัวกุญเชียเจยอกก็ติดเตี้ยเลยนะยังเชียตูเจ้าเลยยอกก้อนดาเจยอกเลยนอนเจกูตึ้งบาเชียเจกูว่าเราจ้าก็ติงก็ตัวก็เชียอวใจมีตัวมีหนูตัวยอดตัวต่อว่าต่อเจต่อนอจงเลยจงเอจุ่มตัวคือตรงนอจุ่มตัวคือตรงหน้าหน่อยยอดอุลิจักก็จะเคลียร์เราเยอะเลยตัวมันใส่เดือดเที่ยงในเจกูตัวเราหายก้อนตัดชิมาจนเนี่ยป้อนเนี่ยจ้องเลยเจมกวีไปวางเดือดซื้อเจกูหลอดจิตตีเจไปเจอหนอปลอมมอนเดือดตาเจ
ออนี่จริงเจะกกูตะกาหลอนดองแล้วปืนนะจะกูจีวชตะกาหล่อจอเจตากีจอกูมาตะกาต้วนทอก็ถาชิโยวจาเตียก็หายวละมยวลาวนะจีกูตะกาหล่อปืนจะกูจีจีดึงรอละยี่ยอลินตะกูจีดึงรอจะจีญอปอเปตรงสิมานอจีนอลิก็จีรเยชอลโชยอนี่ยอดาลโชยอนี่ยอเตียจะจีรินตะตกูนะจีโอ้เดี๋ยวจะกูตีนะจื้อมีชิปองเชียจ้ายอลินนำมาอย่าตื่นมามออยู่เขาวันนั้นคอยใหญ่จะใจอย่าคอยจงแต่อีลูกลีนะสิอย่างนี้จะก้ามูลีเราตื่นจะก้ามูลชีลีนอเทมาโอ้ใช่ใจไม่หมดหรือยาลูกนะจีจะกูตีเดี๋ยวไม่ย่าอย่าลินเตอร์เนาะก็ยิ่งปอจะจังลินเตอร์ปอเออกูยิ่งปอลินเตอร์ตากูหมดปอมาปอลินเตอร์เนาะจะจีเป้าเฉยยังเป้าชัวร์เลยเฉยจะตีลีนะจีถูกไหมจะกูตีที่จะจงลินนอเลยจีอยู่ตอนเทนนิ่งเทียใหญ่วันนี้วัยใหญ่อ๋อตัวก็ใจชิดสมุกเกดเดนไอ้โอจันนี่จึงจะข้ามูเต็นเตาเทียตรงนี้น้ำมันเชียวจิตเตาโลนจริงพอจิตเตามากยมัววันนี้วัยใหญ่เทียนตัวละล้อนั่นจริงเบลล์จึงตาต่อฟ้าฟันจอเทียนเบลล์นั้นมาชิดตัวเทียซื้อหน่อยนะยิ่งจังมุนจอแล้วดอมเบลล์เอาเป็นทุกจั่วจอมาเรียนเทียตัวคือตีตัวไอ้ท่านนี่ใช่เนี่ยจีนะเจ้าว่าจะมุดดอมเบลล์แต่ต่ออ่อนทุกสิ่งเรื่องจีนจะเจอลำม้อดูมันชิลล์หน้าที่เชียจะจงนาจริงใช่ม้อนาไอ้ม้อวันเป่าซื้อเนาะจริงจริงสิเรามันม้อเจโอ้ม้อเกิดต่อโปรชินทุ่งเดี๋ยวสิจริงจริงสิจริงเก่งแห้งๆโลเก่งแห้งๆเลยเจถ้าเราตัวปนี้เช่าเนาะตัวปนี้มันจอดแห้งจอดหายเดี๋ยวจงนำมันใช้จานจีจียอโลตัวปนี้นอเลยมันใช้ยศม้อเตียจะเจอชูชีตรงนี้ตัวจีสิเนาะจริงที่ริมท่อตัวเลยตัวเหนียนนิ่งยัยตัวปนี้เนาะตัวไอ้ท่านนั่งใช้ตัวจีนะเจ้ตัวเนี่ยนั่งแต่ตัวท่านนั่งใช้ต่างเกิดจากเราจ่ออย่างที่เดียวก็ตัวจีนะมันจูบลีจีปัวว่าจีปัวเจลีเลยนะจีตาเล่นแต่เราตัวจูบลีหมดเด้งเลยกูมุนเทียเทมุนเจ้าเราเจ้าจีตองเทจีปอเลยมาเฮียโยวจาโร่ช่วงนี้นอเลยเจกัจจีเจเจงจอมุกก็เลยฟีลูอย่างเทียมุนเทียเทตัวจีนั่งเขาเจ้าจอกูนะก็ตัวไอ้ท่านนั่งใช้ใช้ยาลิจ่าเตียนะจีตัวปอนเนี่ยนะเทเลมุท้อด้วยเตาเลยตัวกึ่งตีตัวตัวไอ้ท่านไอ้ชายเจเทียเดียวก็ตุจีนะมามินจูด้วนจูหลองจูด้วนจูปลีเต้นเตอร์ตึงหมดเท่าว่าก้าวันจบว่าก้าวันนู่นเต้นเตอร์ตาเลยยินเช่นนี้ว่าจ่อจีเตาลูจานนอมากุยหายเกิดเกลือนี่จีกาจ่อจีตาเล่นเตอร์เราลู่หายเตียลู่ตึ้งจอมหมดเลยจีลู่เฮียวันลู่ลู่เฮียวะยินเอาคือลู่เฮียวะยัวลู่ตุจีสินะมาหายเลยจ่าละหายจีเตาเยอะจ่อลินดาเนอร์นะจีถ้าวันนั้นใครจะก้าหล่อจ่อยหล่อหายนอรุในป้อนเนี้ยเจในป้อนเนี้ยมันจอนชายรู้ไว้เตียนตัวยันลินได้เจนเชเขาว่าเลยจ่อยอยู่มวยวันเนี้ยเนี้ยจีได้ว่าเหยื่อได้เจนเชยาอยู่ตุจีเชติหมดเจียลินเต่าหล่อแล้วเนอะเอ็นเชเนี้ยจีมั่วอยู่เหยื่อหน่อยก็อยู่มุ่งป้องตัวคนได้ก็ว่าหายเตียนเนี้ยจีตื่นละมุยว่าเลยตัวชายต่อเลยก่อนเชอยู่ตุก็อยู่ปอดอยู่ว่าอีเชียตัวเชนทอนนอรุในเจนในป้อนเนี้ยกัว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 ตอนเดมาตุจีนจะชิโตตาชินในตุจีนจะไฮลูเม่งเจลีเนาะที่ตุจีเด้อก็เนี่ยจะชอบกว่าคุณอยู่ว่าจงสิมาคุณอยู่ว่าจงอยู่จากกาลังโดนในย่อสิชอบเชอร์มอเนาะเจยิ่งมอเลยเจยิ่งมอจงสิเองจะชอบเชอร์กับชิมูจะตัวเชนจะจะมีโมเลวเตเตนแต่กุมย้อนหุบปวดแต่กุมจงเจกุมตอนนี้โมเลวเตเทสื่อเนาะเจในจีกัวหายลีเนาะเจว่าจะอินุ่งเก่งอยู่อินุ่งเก่งอยู่ตัวละฟียังรอจีจงวันนี้วันใหญ่จะรอจีจงเจตุจีมามองเก่งๆเห็นเจตุจีสั่นเจตุจีจีจงเลยที่เตี้ยเจตุจีที่หายตัวตุ๊กปนเนี่ยที่ที่หกขวดเด้อก็เนี่ยโลจงเล่นนอเลยจีนเชลิจารันเชกุยมวยเชนู่อีอันนู่นแต่อีก็ปอกกูวันนี้แต่จีนเชเต่าเชนมินจูปลีจูเหล่าจูด้วนจูเหล่าเต็นเดินเชจีปอดเจเลยจีจะกุยยมวยเลยที่เตี้ยนะยังก็ตื้อปอกเลยจอกกูมวยวะเลยตุนชายเลยจีนเชเลยตัวไก่ตัวกูเจนเชกูยอมมุนจาเลยย่อเลยไอ้ยาหายเตกูย่อในขิวตะก้าหลังเดินในเจเนตูย่อเป็นมาตะก้าวันนึงเลยกูหายยาเตกูชิย่อเลยนะจีเตี่ยงเชกูยอมมูเลยไอ้กูมูเลยจีก็ย่อในเจฮารุรุจะมีอยู่เทียจะมีอยู่ตื้อรอจะเป็นยาเลยอ๋อตู่ตู่รอตื้อมันย่อเลยจีก็เดินเลยย่อเองเจ้าเลยรอลูกก่อนนะจีจะมีเนี่ยจีตู่ชี้เคยกวนชี้เคยกวนเดินตาจีตู่จีจะย่อโตใช้หมวกเก่าเต็มหูสิจีตู่จีจีลีหายจิตเตาลูเจทำดังเงี้ยงเห็นเลยจีเลยจ่าเราจวดเตะนอซื้อตาลินเดาลีเลยเทซื้อนะเนอะจีเลยนำมามอจีตุจีจีลีตาฉินเน่งเนาะตาฉินเน่งเลยจีเลยมามอตุจีเนาะเจ้าเราวัดดาวขัววัดดาวขัวตาเทมอตุจีน่าจะหมดเฝ้า
我就真了这么发达，这都到去用恁车，一路上到了遐，二路上到大家乐了呢。也大家走路时候啊，老转的这，就真热了呀。这都半年啊，是两年天了，还着二度度的着。你二度度热了，出在腰就真热的这，他那在，是伢子那时候干了几年着古在，木来将做叫了做姐，就腰贴到那。จากนั้นก็จีแล้วก็จีหมดก็จีไหลก็จีชินจะเป็นย่อเลยจีเนี่ยดอกกุเทียนย่าเทศเดียวจะเป็นหมุนหลอนช่วยอินูจ้าหรอยันเราจ้าหรอจวนชัวเก้านะจียันเราอัดตู้ตู้ที่อัดตู้ย่าล้อเทียจ้าต่อจ้ายาวเดือดเสียเลยที่หมุนหลอนชัวยมุนหลอนชัวจ้าหรอเจ้าเจียต้องนอจะรู้สิหาวะจีมัวเจ้านอนะเลยที่ลีหมาหมุนล้อจีหมุนล้อล้อจีหมาลีหมูจีหมูหมูจีตุ่ปนเนี่ยยิงจอนจงหัวเตียยันเราอ้อชงดันเตยนุเขียลิจ่าจุลิจ่านะย่อเจมารีมุล้อจิงจะเคจะตู้ลีนะเลยมาล้อเจนเจนทั้งหมดรสชาติมุล้อตีตันเจรสชาติตอนยันเจยิ่งเทจะขั้นเจมุจอดุนตะคอยนุจีต่อให้เจนุลันต่อจนเตอนะวิเคราะห์นุลันต่อจนเตอมาเมื่อจะชงลันต่อว่าจนเตอเจนุเสือหลอดจอนเตอเจนุเมื่อจันเนจเจนุจวจันเนชงเตอเจนจันเนชงเตอตู้ตู้รอไปเจนเตอเจนุจักกามุจอดุนตะจ้าชงเตอนะมามุจจงตั้งชีเอเจโอว่าจะเขาชอบนายจงกุลิยาเขาชอบกูตื้อเป่าดัวเลยกูตื้อตัวจอนนอสานะเจมาจากกาสาจอเดียวย่าอภิชงดันเต็นเดอเอหนึ่งเที่ยงหนึ่งเนี่ยจีอัตุตัวมุลอนจวนเดอหนึ่งเขี้ยละจอนเดอหนึ่งต่อจงเตอลงนะเจมาว่าตื้อรงเจี๋ยท่าจันเตอเจว่าจันเจี๋ยเป็ดต่อมินชีเป็ดนอเสือโตโอ้ลุงเนี่ยปอต่อล่อจีล่อเนาะตัวเป็ดนู่นนะเจถงรุ่นเราจะนี่เป้าเกียเดียยิงสะแดงจอเดียขอวันเดือปอดแล้วตัวเรียกว่าเต้เทียเลยจอดหนึ่งมวยมูใช่ในตัวจีนนะมาฉีกขอตื้อรู้คอนเตอร์มันเชยยิงอยู่จู่ยอกขอว่าเนาะเอาเนี่ยปอดต่อหนึ่งมายิงอยู่จู่ยอกจะเนี่ยด่าว่าแล้วเราจอดในตัวจีนได้หมดยัวหรือซึ่งด่านู่นจีโอ้หนึ่งชั้นชายเจนี่จีจีเต่าลัวเจนี่จีรีร้อนจนจวนนะจีลาเกียนเต่าลอยจีแต่ก็เราเจาะจะตู้จะย่าเจเลยชีวัวลัวชีหลอนจวนชีหลอนจวนชีหลอนจวนแต่ตายจะแต่ก็เราจดเจจีเราจดเจจีเรื่องนี้มาเราก็กลัวมาเราถากให้เราจะตู้ไอ้เด้อพอตายไปแต่ก็หมุนหลอนจวนซอกขอถอยยันอกูบอกก็จีวันนี้เราตกกูไอ้กูใช้กูเข็มมันต่อจนตายกูให้เด็กกูเบาสวมหมอบยันอเลยเจาะก็จีหมุนยวนเด้อนะว่าจะตายกินนอนุ่นเราไปหมุนหลอนจวนแต่ก็หมุนเราจะคอนเตอร์กูเชียร์จะอยากเชื่อกูเด้อนะเจ็บเป็ดต่อนอเสือต่อโอ้ลุงเนี่ยปอดต่อล้อล้อเนี่ยตัวเป็ดใหญ่ตัวกูเป่าเลยโลแต่หลงเชยจะเนี่ยได้เดินเชียได้ปอดต่อได้ปอดต่อล้อเจาะก็จีมือยัวเลยซื้อนะจีเล่นเนี่ยกว่ากว่าเจี๊ยสุจีจะเนี่ยตู้ที่เดียลินตาล็อกกาเลียอย่างนอหมูชิมูเราจีตื้อหมูลินตาล็อกจียาลินนอจีก็ตื้อปอดลินตาล็อกจีแต่เนี่ยอยู่ยาลินนอซื้อกาเลียยาลินนอจีเจียจีซ้ำหมูตรงเดือดส่วนตาล็อกอายุล้อล้อเจี๊ยเป็ดหมามูล้อหรือส่วนซื้อนะจีจงแต่ละกูหล่อตรงจนทั้งโตเจ้าหล่อเจ้าเจียเจ้าหล่อจะมีตัวมีหนอนนอจีจงตอกกาที่เรียกว่าเชื่อชิมหล่อเจ้าส่วนจงแต่ละไอ้ที่จีบอกเขาเชิงเต่าน่ะอย่าละกูหล่อย่อยๆตอกกาหนอเล่นเนี่ยกูหล่อเหล่าว่ามอจะเล่นเนี่ยมาดิตาฉินเน่งเลยสิจีจะมีตัวมีหนอนกูหล่อตากูมวนเน่งตาเลยเลยเทียนอเฮียลินอจีเจ้าด้านเน่งที่เรียกมาดิถัดถ่าละสูตรจีลินอจีเต้ยองเชยนึกตัวจีแต่มันเชยลูกชิ้นตั้งเชนจูปลิจิปวดเจละเราตื้อวันนั่งตาเราตื้อกอดใจยี่ตื้อใจเต่าอีหลีเราเต่าชิมาลัวเราลัวจะหายตื้อกอดใจอีหลีนะซึ่งน่ะอยู่ใจเต่าใจใจเต่าชันเต่าจิตช่ำมืออยากหายจงจิตช่ำมือเกดเดทจริงจิตเต็มเต็มเด้อดัวเด็กชิมันเชื่อจิตใจจริงเชื่อมือเกดเดจริงเชื่อลัวปอกตัวมินจูด้วนจูเราจูด้วนจูปลิ่นเด้อเจงเงี้ยจริงเชื่อลัวจิตลิมว่าไก่ลัวจิตจอมมือเลยเราเทียจริงเนาะเที่ยวตรงหนึ่งปอกหนึ่งตัวจีรงกับตัวเนี่ยได้ใจตื้อปอกลิ้นเต่าเราเขี้ยมือเราจึงเช่เขาเขียนจากกันหมดเธอจะเห็นด้านแต่ที่จะเห็นด้านแต่จอดหนึ่งหมดเขียนเดียวเป็นจอดก็ในจีเราอยู่แต่นอนเนอะเราเชื่ออย่างในตัวจีซอกจู่เรนเตอร์ก่อนหนึ่งปล่อยเดี๋ยวในตัวจีมือว่าอย่างนั้นปอนเนี่ยแล้วในก่อนหนึ่งว่าเอ๊เชี่ยตัวเชี่ยทอนนะยี่เขาเอาไปคอยชี้จุดชวนนะเที่ยนนะยอดจีว่าจะถกเกอร์จีตัวปอนเนี่ยนะที่ริมาเป้าเม่งเดินเชี่ยในตัวจีตัวมือว่าเดินเดินจ่อเรนเตอร์เลยตัวเขียนตัวหนึ่งเป้าตัวเขียนตัวหนึ่งปล่อยจู่ว่าหนึ่งจีเป้าเม่งจริงซื่อแล้วนะเยลินนอจีจะถูกก็จริงใช่ตัวจีที่เรามีอยู่ได้เลยจีช่วยตัวปอนเนี่ยย้อนเราจะมีหนัวซื้อเนาะเยลินนอจะได้ในนาทีนี้มั่งจะถัดถ่าสุดจะเจลินนอยย่ออีตัวม้วนแต่เราหมดตัวก็กลัวหามดถัดไปเฉลี่ยต้มลงวิชี
ว่าเกี่ยวเรื่องเนี้ยจะสอนน้อยให้ที่ยาด้านหนึ่งเราคุยยาด้านหนึ่งให้ที่ยาหนึ่งเราคุยหนึ่งเทียนหน่อยเสด็จหมู่จงจุเลียนจุเต้เลยหมู่ร้อนจัวโลหมู่ยาหาจงเต้นเต่านั่นเราก็เสด็จหาเสือสี่เทียจ่ายฉี่ที่ฉี่เนี้ยเรารู้เตะเชิงของตัวโคกาสินะนะเนี้ยเราใช้ที่เขมิกันนั่นเราเสด็จหมู่ยอยหาจงเกินเกาหลีเตะจ่ายเจจัวตุจงเชียเจอยู่เตะกูเตะตีเรายุ่งเชียเจจัวจงกูเตะเชียเจจมูกเสียตัวผ่อนเนื้อโจเตะกูเตะตีเราต่อหาจงเตะเทียนนะเก็บไปตุ่มมองรอแต่เฮียด้านในรูนอร์เสด็จยิ้มมือยาวหาจงจีจึงน่าจะเนติชอดูที่เจนเชลล์ปอเจลินสแตนเชียตุเนี่ยได้ในตาลูในเจเทียเราโจลเราเทียเรานะยอพอเตะเชิญน้องมาเลยจีปุ่นน่าจะชอดูเลยก่อนน่าจะชอเลียในใจเราจุ่มไม่ขอเลียก็ชิดเชียนได้เนี่ยต่อหาจงเราปอขอเลียได้เจเทียจีสื่อลิเจียเจเลยเทียเป้าเตียนเน่งแล้วนะพอรุ่นตัวกู้กายเจจีน่าเรียนน่าจะชอดูสิเจนเชปอจูตุลงจีเองยาตุเนี่ยจีได้รอที่เนี่ยเจนเชให้ยันใช้ที่เราเขียนได้จีเทียนมุงจีเต็มเต็มจุลินนอเทียเสด็จมุยฮารุงเราก็เสด็จหาเสือสี่เทียนจีเจ้าเต็มเต็มจุลินนอเนาะอีกอย่างเนาะมัทธาเสาจุจิลินนอซื่อเนี่ยนี่ที่เขาเหยียดตัวมัวแต่เนาะจอดันหนึ่งแต่เนาะเทียนนั่นละห่อปั้นเหยียดจัตโตเทไลปูตรงหนึ่งที่เขาห่อปูตรกูเทียเสด็จห่อมุขเงียคือเจี๊ยเลยเสด็จนอเทียดันหนึ่งหน่อยจงจัดเชนนั่นละอุติลงจัดเชเทียเสด็จมุดดอนเนมันนิสวะขึ้นเงียคือเจี๊ยนั่นละห่อจะเจ้าเสด็จมุดดอนเนมันนิสวะขึ้นเงียคือเจี๊ยที่มุ่งเงียเทียสันเนียจอดจอดพลินนุ่งเลยกันดูจอดจอดตากีเป็นหามาจอดกาตัวชิ้นจีเนี่ยจอดเสาหัวเสาจุดเสาเนาะเห็นนอกการยืนจอดเนี่ยเสาแดดนะ